দেখি, দেখি। সাইডে বদ্ধ, সাইডে বদ্ধ। স্যার, দেখা দেন। দেখছেন? জানতাম পারছি যে দিনের বেলা মানষে জানছে এবং কয়র যে এটা কংক্রিট করি দিছে। খেলার দেওয়া বা তারা দেখছে, দেখার বাদে আমরা কামুদ্র, তারা কয়েকজন মাতে, আমরা বললাম, "ইটা আশা তোমরা দেখছো না কোনো অন্য কিছু দেখছো?" তারা কইছে, "না, তোমার আমরা দেখছি, ঠিক আছে।" বিসমিল্লাহির রহমানির রহিম। আমরা একটা সম্ভবত মাছ হইছে এখানো, আমরা দেখাত আইছি কমলগঞ্জ থানার, মৌলভীবাজার জেলার কমলগঞ্জ থানার আইননগর ইউনিয়নের কামুদপুর হাই স্কুলের পাশে যে লেবু বাগান আছে, সেই লেবু বাগানে যারাম। আমরা দেখি কিতা অবস্থা। যাইন দর্শক, কাটা রইছে এখানো, কবে হইছে তা কইতাম পারতাম না। আমরা যেটা জানতাম পারছি যে দিনের বেলা মানষে জানছে এবং কয়র যে এটা কংক্রিট করি দিছে। এখন এটা করিও না, এটা দরকার নাই তো, একজন একজন গেলে, একজনের পিছে একজন গেলে হইল। দেখি, দেখি। সাইডে বদ্ধ, সাইডে বদ্ধ। স্যার, দেখা দেন। দেখছেন? দেখি, দেখি। দর্শক, আমরা একটু দেখাই, এই খালি আড্ডি পড়ি রইছে। ওহো, আড্ডি পড়ি রইছে এখানে। কমলগঞ্জ পুলিশ আসছে, এখানে দেখানির মতো কিচ্ছু নাই, এখানে শুধু কঙ্কাল পড়ি রইছে, কঙ্কাল। মহিলা না পুরুষ তাও বুঝা যার না, শুধু কঙ্কাল পড়ি রইছে। এই দেখেন কত লোকজন এখানে আছে, তো খালি কঙ্কাল পড়ি রইছে। দর্শক, এই সরুন, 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 সরুন। আমরা দেখছি না। এটা কি? যান, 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 সব যান। জঙ্গলের ভিতরে, জঙ্গলের ভিতরে। বলতে পারছেন নি, স্যার? এখানের বডির মাথা কিচ্ছু হইতো না। ও, সামনে, সামনে তো সকালে তারা খেলাত গেছে। আচ্ছা। তো খেলাত যাওয়া বা তারা দেখছে, দেখার বাদে আমরা কামুদ্র, তারা কয়েকজন মাতে, আমরা বললাম, "ইটা আশা তোমরা দেখছো না কোনো অন্য কিছু দেখছো?" তারা কইছে, "না, তোমার আমরা দেখছি, ঠিক আছে।" ও বা তারা কথাই আমরা কামুদ্র এটা মহিলা না পুরুষ হইতে পারে? এটা তো আমরা চিনলাম না, মহিলা না পুরুষ। মানে এটা তো অনেক আগর ঘটনা, সম্ভবত অনেক আগে মার্ডারটা হইছে। অল আমরা কামুদ্র যে পয়না তো মনে হয় 50-60 জন, আমার ওই যে লন্ডনি চাচা আসলা, সব লইয়া আমরা গিয়া ভিতরে ঢুকছি। ঢুকার বাদে এখন দেখা যাচ্ছে অনো ইয়ে করা, দেখি আমরা বাড়ি গেছি। প্রশাসন তো জানাইছেন কোন সময়? জি, জি, প্রশাসন তো আমরা সাথে সাথে লগে আমরা সকালেই জানাইছেন? জি না, জি না, জি না। ও সন্ধ্যার পরে? লন্ডনি ফোন দিছেন। সন্ধ্যার পরে? জি, জি। আচ্ছা, যাই হোক, এখন প্রশাসন তো আইছেন, সন্ধ্যার পরে জানানির পরে তো তারা অপেক্ষা করছে না, তারা আইছে।